แล้วก็เติมเกลือลงไปบัดนี้ ปลาแดกบ่มีเลยเนาะ หลายว่ะ หลาย ใส่เกลือหน่อยนึง จั่งเติมปลาแดกเอา เติมปลาแดกลงไปเลยเนาะ ใส่กระป๋องโออิชิ ยัดลงไปหน่อยนึงก่อน ใส่หัวตะไคร้เติม ได้หมากถั่วดินนั่นเนาะ หมากถั่วดินมากินเบิด มากินกับข้าวนี่ คนเลย อย่างเล็กเล็กอยู่ ลาบ ลาบ ใส่ผงชูรส ใส่เกลือ แล้วก็ปลาแดก คนๆ แล้วจึงเอามาคั่วเนาะทุกคน ผักหอม นะ ซอยต่างหาก ควร อาหารดี อาหารดีเช้านี่ แซ่บๆ กับอาหารบุญ ทุกคน พรานบุญเฮ็ดแล้ว มันก็บ่เตี้ย ซอยหอมบั่ว หอมเทียม สารพัดหอม เดี๋ยวมื้อเฮือน นี่ก็คือลาบกระฮอกกับบางในเนาะ มื้ออื่น สองอันใส่กันเลย นี่ก็คือเอาะนก โอ้ มาเมื่อวาน เอาะนกแบบใส่ทุกอย่างที่มี ที่ใส่เห็ดปวกนำ ใส่อัน อิหยังก็ลืมชื่อแล้วอันนี้ หอมผักแพวตัวนี้ ตัวนี้อิหยังก็วะ คิดบ่ออก อย่ามัน ใส่เบิดทุกอย่างเนาะ นี่ กินอยู่ป่าอยู่ภู กินยังไงก็แซ่บแล้วทุกคนเลย โอ้ คิดออกแล้ว ผักกะเพรา นี่ ผักกะเพราใส่เลย บ่มีหอมอีตู่ ใส่ผักกะเพราเอา โอ้ โหดเกิน